ปวกๆ อยู่ มื้อนี้พามาเบิ่งวิธีการซ่อมลำโพงพี่น้อง พอดีลำโพงแซกมันขาด รูปร่างหน้าตามันก็เป็นจั่งซี้ล่ะ เมื่อเวลาตัวนี้มันขาด ตัวนี้มันใหม่พี่น้อง เฮาก็ต้องซื้อมาเปลี่ยนใหม่ อันนี้ฝาครอบมันแตก พ่อค้าก็ซื้อมาเปลี่ยนใหม่เด้อนี่เด้อ เอาให้เบิ่งเห็นๆ จั่งซี้ล่ะ เอามุมกว้างๆ เมื่อเวลามันขาดมันใหม่ตัวนี้เนาะ เฮาก็ซื้อมาเปลี่ยนใหม่ เอามาลงแบบนี้ล่ะ มันมี คือมันจะมีฮอยมุมมันอยู่ คือหัวมุมตัวนี้ก็เอาไว้ใส่หัวมุมตัวนี้ สำหรับหัวมุมอยู่ข้างตัวนี้ มันก็จะอยู่ข้างนี้ สองข้างนี้ตรงข้างกัน มันจะมีอยู่สามจุด อันนี้คือวิธีการซ่อมลำโพงแซกโตเสียงแหลมพี่น้อง ให้มันดังปิ๊งปิ๊งปิ๊ง เมื่อเวลาเฮาเปิดเพลงเสียงมันจะใส ก็ต้องใส่ลำโพงหมู่นี่ล่ะ ง่ายๆ สำหรับผู้ที่อยากจะเป็นช่าง อันนี้คือซ่อมลำโพงแซกเด้อพี่น้องเด้อ เอาให้เบิ่งแบบนี้ล่ะ